예. 와, 예, 김 올라오는 거. 고구마. 이야, 이거 색감 보세요. 예. 죽인다. 야, 층 보이는 거 봐, 이거. 먹고 싶죠? 먹고 싶죠? 네. 안녕하세요, 안녕하세요. 딸새 아빠입니다. 네, 저는 지금 동막골 황석산장에 와 있는데, 네, 이거 고구마, 이거 10kg짜리 고구마를 지금 구울 참입니다. 이게 원래 황토방인데, 황토방 내부에 이렇게 아궁이를 해가지고 마도, 밤, 호박 고구마. 이야, 고구마 엄청 크다. 우와. 자, 봐봐요. 제거 갤럭시 S22 울트라 핸드폰인데 이렇게 커. 고구마. 우와. 네. 지금 이분은 동막골 산신령이에요. 보이세요 이거? 네, 이렇게 장작을 이렇게 싸놨어요 이렇게. 네. 자, 한 박스는 다 안 들어가겠구나. 오, 야, 그래도 꽤 넓은 거예요, 그죠? 저번에 음악회 했날 고구마가 있어갖고, 아 근데 사람들이 많으니까 한 개만 갖고 갔는데 그걸 넷이서 먹으니까 고구마. 자, 장작 타는 소리 들리시죠? 네. 내 머리를 이렇게 만든 거야 이게. 고구마 그러니까 통을. 대단해. 천년에 나 한 번 나올까 말까야. 나 여기 들어와서 살고 싶은데 그냥. 아이씨. 1시간. 1시간? 네, 1시간 있으면 딱 이제. 네, 지금 1시간 뒤에 다시 오겠습니다. 타닥타닥 타는 소리. 불 좀 볼까? 그럴까요? 불을 좀 보도록 하겠습니다. 자, 어떻게 해야 돼? 타닥타닥. 끝내주면. 네, 1시간 뒤에 오도록 하겠습니다. 이게 아궁이가 바깥에 있는 게 아니라 실내에 있어요. 자, 보세요. 이 장작. 네, 그리고 여기. 네. 자, 고구마 보관용 토굴. 여기 겨울에는 따뜻하고요. 여름에 엄청 시원합니다. 들어봐. 네. 여기. 효소. 효소. 네. 자, 별거 다 있어요. 김장용 당을 개복숭아. 매실주. 네. 두 개 가져가면은 이걸로 김장 담그는 거예요? 그렇지. 오. 네, 저기 두드리면 김정은 씨 나와요. 예. 지금 김장 담그다 와가지고. 예. 자, 쪽이다 오도록 하겠습니다. 자,
동막골 황토산자. 조금 아까 여기서 이렇게 한 거예요. 자, 저 장작은 언제 해 놓으시는 거예요? 봄에? 작년 겨울에. 예. 예. 와, 예. 김 올라오는 거. 어디 갔어? 예. 잠깐만요. 여기 있어요. 아니 그냥 건져 빼는. 어우, 이거 고구마도 엄청 커. 와, 이거 뭐야, 고구마. 제 손, 와. 고구마 엄청 커요. 네. 잘라 가야지. 자, 군고구마 한번 잘라 보겠습니다. 아, 이거 설컹거리는데? 이건 들어간다. 어느 거? 지금 꺼낸 거. 이게 뭐지? 이거. 네. 거기다 익었어. 그래요? 아, 이쪽은 잘 들어가네? 하긴 뭐. 고구마 뭐 하루 이틀 구워보셨겠어. 이거 고기도 구워도 뭐 기름 쪽 빠지고 잘 구워지겠네. 여기 따가니? 여긴 아닌가? 그럼. 아, 그렇구나. 놔두고. 이거 아침에 일찍부터 김장 이거 배추 한 200포기. 이야, 이렇게 이거 엄청 많아요. 네. 다 뽀개가지고 다 절여놨습니다. 예. 예? 아, 다 찍었어요. 나 나오게 하지 마. 네, 다 찍었어요. 저기 거기 그거 하는 거 찍었지. 맛있지. 저기 찜질방 가보셨어요? 네? 찜질방. 나 가봤던 것 같은데 작년에? 그렇겠지. 응 가봤어. 네, 거기서 구운 거예요 지금. 군거는 모르고 가보실래요? 아. 응 가봤어. 가서 그럼. 좀 누워 있다가 하실래? 아니, 지금은 네. 근데 안 뜨겁잖아. 지금 아니 뜨겁죠 이거. 아니 고구마 어제 있으니까. 어제 저렇게 주말에 불 뗐구나. 네, 네. 지금 뜨끈뜨끈하게 좋죠. 불 떼고. 거기 잠깐 누워 계세요. 이야, 땀 빼러 와야지. 이야. 여기 촬영하니까 훨씬 노랗게 나온다. 고구마. 이야, 이거 색감 보세요. 예. 죽인다. 야, 침 보이는 거 봐, 이거. 먹고 싶죠? 먹고 싶죠? 네. 이거 아까 아궁이에다 구운 건데, 네, 끝내줍니다.
네. 엄청 다네. 아. 고구마. 트래프지 여기. 아, 트래프지 여기. 네. 나랑 깔이 갖고 이뻐. 나랑 그래서. 응. 그때쯤은 낯가릴 때인가? 네. 그때가? 빠질 때지. 따봉. 어때요? 유익하셨다면 구독과 좋아요 그리고 알림 설정은 사랑입니다.